أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތައުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ރަށު ކައުންސިލަރުން، ކުންފުނިތަކުގެ ވެރިން، މިރަށުގަ ހުރި ސަރުކާރުތަކުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ މުޙައްމަދު ނޫޙް ބިން ޙަސަންގެ ކިޔެވުމުން. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮންނާނީ މިރަށުގަ ސަރުކާރުން އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވައިދިނުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. އަދި އަރިހުގަ ރަސްދޫ ކައުންސިލްގެ ނާއިބު ރައީސް ޢަބްދުﷲ އަނިލް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑު ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ އަރިއަތޮޅު އުތުރުބުރީ ރަސްދޫ ކައުންސިލް އިދާރާގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް އަޅުމެން މި ބަލާލާއިރު، ކައުންސިލްތައް ޚާއްޞަކޮށް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި ކައުންސިލް އިދާރާތައް ބާވެ ގިނަ ދުވަސްތައްވެ، ޚިދުމަތް ދިނުމުގެ ދަތިތަކެއް ކުރިމަތިވެފަވާތީ، ސަރުކާރުން ވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ރަށްރަށުގެ ކައުންސިލްތައް އަލުން އިމާރާތްކުރުމަށް ރަނގަޅު ފެންވަރުގެ އިމާރާތްތައް ކުރުމަށްޓަކާ އެ މަސައްކަތް ހަވާލުވެސް ކޮށްފަ. އަދި މިއާއެކު ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ކުރައްވަމުން މިގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ބައެއް ރަށްރަށުގެ ކައުންސިލްގެ އިދާރާތަކުގެ ބިންގާއެޅުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް މި ގެންދަނީ. އެގޮތުން މިއަދު މި ދިޔައީ އަރިއަތޮޅު އުތުރުބުރީ ރަސްދޫގަ އެ ރަށު ކައުންސިލްގެ އިދާރާގެ މަސައްކަތްތައް ގެ އަމަލީ މަސައްކަތް ފެށުން. ދެން ރަސްދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅަކީ އެވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަރިއަތޮޅު އުތުރުބުރިއަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ދަތުރުފުޅު ކުރައްވާ ހަމަ މި ހަތްވަނަ ރަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. ރަސްދޫއަށް ބަލާލާއިރު ރަސްދޫއަށް ވަޑައިގަތުމުން މިއަދު މެންދުރުފަހު ރަސްދޫއަށް ވަޑައިގެންނެވުމުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އެރަށުން ހޫނު މަރުޙަބާއެއް ދަންނަވާފައިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމައެހެންމެ މިދިޔަ ވަގުތުތަކުގެ ތެރޭގަ ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ރަސްދޫގެ ކައުންސިލް އިދާރާއާ އެހެނިހެން އިދާރާތަކުގެ އިސްވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވި ތަން. އަޅުމެން ހަމަ ކުރިއަށްވެސް ރަސްދޫގަ މި ހުރި އިތުރު ހަރަކާތްތައް ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެހެންނަމަވެސް ހަމަ މި ވަގުތަށް އަޅުމެން ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.